రైల్వే అప్డేట్స్. ఇప్పుడు మనం సికింద్రాబాద్ బోర్డు ఇచ్చిన గ్రూప్ డి యొక్క కట్ ఆఫ్ మార్క్స్ చూద్దాం. ఆఫ్టర్ నార్మలైజేషన్. సో ఓపెన్ కేటగిరీలో అన్రిజర్వ్డ్ కేటగిరీ వాళ్ళకు వాళ్ళు ఇచ్చింది 57.38427, దాన్ని 96% తీసుకున్నారు. అదే ఎస్సీ వాళ్ళకైతే 46.385%, ఎస్టీ వాళ్ళకైతే 43.5764%, ఓబీసీ వాళ్ళకైతే 52.466% మార్క్స్, ఈడబ్ల్యూఎస్ వాళ్ళకైతే 40.4040 మార్క్స్ ఇవ్వడం జరిగింది. ఇందులో అందరికంటే తక్కువ అంటే ఈడబ్ల్యూఎస్ వాళ్ళకి ఉంది. సో అదే ఎక్స్ సర్వీస్ మెన్స్ వాళ్ళకైతే అన్రిజర్వ్డ్ కేటగిరీ వాళ్ళకు 40.16 మార్క్స్, ఎస్సీ వాళ్ళకి 31.11 మార్క్స్, ఓబీసీ వాళ్ళకు 30.12 మార్క్స్, ఈడబ్ల్యూఎస్ వాళ్ళకి 40.24 మార్క్స్. ఇప్పుడు అంటే ఇది పీఈటీ టెస్ట్కు క్వాలిఫై అయిన వల్ల బేసిక్ కట్ ఆఫ్ అనమాట, లీస్ట్. ఈ కట్ ఆఫ్ క్లియర్ అయితే జాబ్ వస్తుందని కాదు. పీఈటీ క్లియర్ చేసిన తర్వాత వాళ్ళు మెరిట్ లిస్ట్ ఇస్తారు. ఆ మెరిట్ లిస్ట్లో మీ హాల్ టికెట్ నెంబర్ అంటే మీ మార్క్స్ కట్ ఆఫ్ వరకు వస్తే అప్పుడు మీకు జాబ్ వస్తుంది. సో జాగ్రత్తగా పీఈటీకి ప్రిపేర్ అవ్వండి.